เสียงปืน เบี้ยหลาย ลูกนก สิคืนบ่ได้ยาม เอาทักทายสบายดีเบิดหมู่สู่ผู้สู่คนเนาะ มื้อนี้ก็มาพ้อบ่าวโนดเดินป่าเนาะ มื้อนี้ก็เดินป่าคือเก่าแหละ ไปยามแห้วเนาะ ครั้งนี้อีกก็สองคน มากับบ่าวภูมิ สำหรับนี่บรรยากาศในมื้อนี้ก็ค่อนข้างฝนจะตกเนาะ เดี๋ยวนี้ 4-5 มื้อนี้ฝนตกแฮงๆ นะอยู่บ้าน มื้อนี้ก็ฮอดมื้อมายามแห้วเนาะ มาจมไปเบิ่งกัน จักว่าหมานหรือบ่ก็ยังบ่ทันฮู้เนาะ ก็สามารถเข้าชมรับเบิ่งแบบยาวๆ เลย นี่กำลังออกจากบ้านใหม่ๆ เนาะ ไปกันเลยพี่น้อง ไปชมกันเลย นี่กำลังออกจากบ้านเนาะ นี่ก็เป็นทางถนนเนาะ นี่บรรยากาศใกล้บ้านเนาะ ฝนย้อยนี่ ถ้าฝนแฮงอาจสิบ่ได้ถ่ายคลิปเลยเนาะพี่น้อง ว่าโทรศัพท์เราบ่ได้กันน้ำเนาะ รุ่นธรรมดา นี่บรรยากาศยามเช้าเนาะพี่น้อง ทางหลังก็เป็นบ้านเนาะ บ้านเฮา นี่ท้องฟ้านี่มืดครึ้มเนาะพี่น้องเอ้ย บ่ค่อยแจ้ง ลมค่อนข้างแฮงเนาะพี่น้อง เป็นตาย้านอีหลีเนาะ แต่ว่าจำเป็นเนาะ ขึ้นมายามแห้วนี่ก็ แต่บ่ย้านแน่เนาะ เดี๋ยวจะพักเนาะ เมื่อย เดี๋ยวสิไปต่ออีก ยังไกลส่ำนี้นะ ยังบ่ทันฮอดป่าหญ้าคาซ้ำนะ นี่คือป่าไม้แปกอีกหม่องนี้เนาะ มีหยังกกไม้อีกหยังเนาะ โอ้ ค่อนข้างยากทาง หมอกมันลงเนาะ มืดครึ้มเลยพี่น้อง แถวป่า ตอนนี้ก็มาฮอดป่าหญ้าคาแล้วพี่น้อง นี่ หญ้าคาไปเบิดเลย มีแต่ลมพัดเลยพี่น้อง เย็นอีหลี หนาวมื้อนี้ บรรยากาศ เบิ่งไกลเฮาจะบ่เห็นเนาะ ป่าไม้เลย เพราะว่าเต็มไปแต่หมอกเลย ลงฮะ ขึ้นไปคนเดียวนี่ ค่อนข้างแบบเย็นและหนาวเนาะ เพราะว่าย้านแน่หน่อยนึง แต่ว่าขึ้นคนเดียวเนาะ เพราะมันไกลจากหมู่บ้าน ผมขึ้นภูนี่ก็ 2 ชั่วโมง 3 ชั่วโมงกว่าจึงมาฮอดแห้วเนาะพี่น้อง สายตาเฮาจนบ่เห็นหยังเลยพี่น้อง มันยังไกล อันนี้ก็ใกล้สิฮอดแห้วน้อยแล้วพี่น้องเอ้ย นี่ อันนี้ก็จะเป็นป่าแล้วก็แห้วเลย แห้วน้อยๆ นี่ แห้วสัตว์น้อยนี่ แห้วสัตว์ใหญ่นี่ยังไกลเนาะ ลมพัดโคตรแฮงๆ พี่น้องเอ้ย จะมีหมากไม้อยู่หั่น นกมากินเนาะ นกมูม นกเป้าอันนี้ เห็นนกหั่นสองสามตัว ได้ยินเสียงปืนแล้วยิงนก จักถืกจักบ่บ่ฮู้เนาะ เข้าไปเบิ่ง เห็นบินนี่หลายโตเลยเนาะ นกคอนโดนะ กินหมากไม้นี่ หลายโตแล้ว ยิงบ่ถืกนะ อันนี้ก็เป็นแฮวน้อยเลยพี่น้อง เห็นคันบ่ ยามก่อนเลยพี่น้อง ตอนนี้กำลังหางแฮวตัวนี้มันลั่นเนาะ มันลั่นซื่อๆแหละ หลังตัวนั้นก็ลั่นอีก ไปหาเลยเนาะ จะเป็นหยังถืกก็บ่ฮู้ มีแต่ขนมัน เป็นบ่ยากนะครับ โอ้ คันแฮงว่ะ โอ้ ก็มันลั่น เออ ก็ไว้ข้างนอกกัน แล้วอันนี้นี่มันลั่นหลายเนาะ บ่ถืก บ่ถืกบ่โตเลย แต่ว่ายามยังบ่ทันสุด มันลั่นไปโคตรหลายเลย เพราะว่าฝนตกนี่ 4-5 มื้อ ตกแฮงๆ ยามไปจนสุดแล้วแฮวตัวนี้ บ่มีหยังถืกเลยพี่น้อง มีแต่ลั่นหลายหลังเลย โอ้ หมากแตงผู้ใดอีกไว้อยู่นี่ เปียกเบิดนะ จักสิดังฟอกดังไฟจั่งใดพี่น้อง สิปะเขาอยู่นี่แหละ ยามแฮวนั่นนี่ กำลังออกไปต่อยามแฮวสัตว์ใหญ่เลยพี่น้อง กำลังออกมา อยู่นี่ก็จะแม่นแฮวแหละ แต่นี่ลงไปเนาะ ฝนตกแนวนี้นี่ แฮวนี่มันลั่นหลายเนาะ นี่ นี่จะเป็นแฮวทำอิดนี่ สองสามหลังอยู่นี่ ตอนนี้ค่อนข้างยากนะ ลงไป มื้อนั้นน่ะอยู่นี่เนาะ หมูป่ามันถืก เป็นคลิปก่อนครับ ลูกนก เบิ่งโห อันนี้ก็เป็นพะลานหินเนาะ สำหรับตอนนี้ข้อยก็เมือยามแห้วอีกบ่อนหนึ่งเนาะพี่น้อง นี่ข้อยจะเมือผู้เดียวทางนี้ ผู้หนึ่ง บ่าวภูมิก็เมือทางนั่นเนาะ ทางข้อยไปเมื่อกี้นะ อันนี้แห้วตัวนี้ก็จะเป็นสี่คนพวกข้อยมาเฮ็ดเนาะ ดันไว้ซื่อๆ นี่ ดูถืกแห้วแล้วพี่น้อง นี่ โอ้โห เน่าเบิดเลย ตายแล้ว สี่มื้อสี่คืนนี่บ่ได้ยาม จนมันเน่าเบิดเลย สุดแล้วแห้วตัวนี้ หาก็ได้ยิงผ่านเมื่อกี้เนาะ จักว่าถืกหรือบ่นะ ก็บ่ฮู้นะ อยู่เทิงหั่น พ้อผ่านนี่ โอ้ จักว่าตายหรือบ่ก็บ่ฮู้เนาะ จักหน่อยเฮาไปเบิ่งนำกันเนาะพี่น้อง อยู่เทิงหั่น อันนี้ก็เบิ่ง เห็นโตหนูถืกอันนั้นแห้วอีก นี่ โอ้ อยู่เทิงหั่นเมื่อกี้ก็ยิง จักว่าถืกหรือบ่เนาะ ยามฝนนี่ก็มีเนาะ ผ่านมันมาทางนี้เนาะ เละไปเนาะพี่น้อง บ่เห็นเลย จักมันบ่ตายเนาะพี่น้อง ไปนำนี่บ่เห็นเลย ไปทางใดก็บ่ฮู้เลยนะพี่น้อง ไม้สังหักเลยนี่ แล่นนี่ ซอยมันนี่ ไปเทิงหั่นก็ยิง ไปเบิ่งหั่นนี่ มันแล่นมาทางนี้เลย แต่บ่เห็นมัน ซอยมันนี่ ตายแล้ว ไปทางใดก็บ่ฮู้เลยเนาะ ตอนนี้ก็ยามแห้วสุดแล้ว แต่ว่าหาเบิ่งอันตัวผ่านเขายิงก็บ่ได้เนาะพี่น้อง มันบ่ตาย โส้งเสื้อก็เปียกเบิดเลยนี่ เอาฝนตกตลอดเลย จักมันหนีไปทางใดก็บ่ฮู้เลยเนาะ เพราะทางนั้นก็แม่นห้วยเนาะ มื้อนี้ก็ห้วยเนาะ บ่เห็น มันหกเนาะ แล้วก็สิเมือเลยเนาะ สำหรับคลิปนี้ก็จบลงเพียงเท่านี้แหละพี่น้อง เดี๋ยวข้อยจะออกเมือเลยเนาะ เดี๋ยวฝนตก โส้งเสื้อก็เปียกนี่ หนาวแฮง อย่าลืมฝากกดติดตามคลิปต่อๆ ไปเด้อพี่น้อง อย่าลืมกดไลค์กดแชร์ กระดิ่งแจ้งเตือนเด้อพี่น้อง บ๊ายบาย